আবার বাজাও তোমার পাঞ্চজন্য, সুদর্শন ধারী প্রভু এস এস, হৃষীকেশ ধরার ভার হারি। আবার বাজাও তোমার পাঞ্চজন্য, সুদর্শন ধারী প্রভু এস এস, হৃষীকেশ ধরার ভার হারি। বহুদিন গত হয় কুরুক্ষেত্রে, ধনঞ্জয় শুনেছিল তব মুখে গীতামৃত বাণী। কত পাপি তাপি তরে গেল কত কথা শুনি। পালতে বর্ণা শ্রম ধর্ম, বুঝাতে বিধির মর্ম। পালতে বর্ণা শ্রম ধর্ম, বুঝাতে বিধির মর্ম। প্রভু জাগা আবার লুপ্ত ধর্ম সুকরি দে মাঝে, আমি জন্মি যেন তোমার নামে, মরি তোমার কাজে। দাও শ্রদ্ধা দাও ভক্তি দাও সেবা অনুরক্তি, ঢালো প্রাণে নব শক্তি গীতামৃত দিয়ে। আমার নিরস প্রাণ সরস কর তত্ত্ববাণী গে। কুরুক্ষেত্রের ও জয় গান গাহে আবা হে ভগবান। কুরুক্ষেত্রের ও জয় গান গাহে আবা হে ভগবান। মোরা কাতরে করিয়া হবান গোলক বিহারী, মোদের শূন্য হৃদয় পূর্ণ করু ওহে দয়াল হরি। মোরা চিরকাল প্রার্থনা করি দাও হে চরণ তরি। আবার বাজাও তোমার পাঞ্চজন্য, সুদর্শন ধারী প্রভু এস এস, হৃষীকেশ ধরার ভার হারি। প্রভু এস এস, হৃষীকেশ ধরার ভার হারি। ॐ। হরি ওম তৎসৎ। ওম নমো ভগবতে বাসুদেবায়। ওম অখণ্ড মণ্ডলাকার ব্যাপ্তমেন চরাচরম তৎপদং দর্শিতং येन তস্मै শ্রী গুরবে নমঃ। ॐ गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरुरेव परम ब्रह्म तस्मै श्री गुरवे नमः। ॐ हरि ओम तत्सत्। ॐ नमो भगवते वासुदेवाय। শ্রীমদ্ ভগবদ গীতা অত গীতার শ্রী মঙ্গলচরণম প্রারম্ভম। ॐ पार्थाय प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराण मुनिना मध्ये महाभारते। ॐ अद्वैता अमृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। ॐ नमोऽस्तु ते व्यास विशाल बुद्धे फुल्लारविन्दायतपत्र नेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। ॐ सर्व उपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धा गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारा नीलोत्पला शल्याग्रहवती कृपेण वह्निकर्णेन वेलाकुला। অশ্বত্থাম বিকর্ণ ঘোরম অকরা দুর্যোধনাবর্তিনী সুত্তীর্ণা খুলপাণ্ডৈব রণনদী কবর্তকः কেশবः। ॐ पाराशर्य वसः षडजामलङ्गितार्थगन्धोत्कटं नानाकान पकेशरं हरिकथा संबोधनाबोधितं लोके सज्जन सत्पैदै रहा रहा पेपीयमानं मुदा भुवाद भारत पङ्कजं कलिमल प्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्र मेरुस्तम्बन्ति दिव्यस्तवैर्वेदैः उपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिताद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरा असुरगणा देवाय तस्मै नमः। नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृत्यं धर्मान् वक्षे सनातनम्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। ॐ हरि ओं तत्सत्। ॐ नमो भगवते वासुदेवाय। ओमिति श्री मङ्गलचरणं समाप्तम्। ॐ यदक्षरं परिभ्रष्टं मात्राहीनं। ॐ नमो भगवते वासुदेवाय। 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 বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। শ্রীমদ্ ভগবদ গীতা অত গীতার প্রথম অধ্যায় অর্জুন বিষাদ যোগম নামকম ধৃতরাষ্ট্রায় বাচ। ওম ধর্মক্ষেত্রে কুরুক্ষেত্রে সমবেতা ইয়ুৎসবः মামকাः পাণ্ডবশ্চৈব কিম অকুর্বৎ সঞ্জয়। সঞ্জয় উবাচ। দৃष्ट्বা তু পাণ্ডবানীকং বুঢ়্যং দুর্যোধনস্তদা আচার্যমোপসঙ্গম্য রাজা বচনম অব্রবীৎ। পশ্যৈতাং পাণ্ডপুত্রাণাম আচার্যং মহতিং চমুম বুঢ়াং দ্রৌপদপুত্রেণ তব শিষ্যেন ধীমতা। অত্র শূরা মহেশ্বাসা ভীমার্জুন সমায়ুধি ইয়ুধান বিরাটশ্চ দ্রুপদশ্চ মহারথা। ওম দৃষ্টকে তুষ্টকীতানः কাশীরাজশ্চ বীর্যবান পুরুজিৎ কুন্তি ভোজশ্চ সৈব্যশ্চ নরপঙ্গবः যুধামন্যুশ্চ বিক্রান্ত উত্তমোজাশ্চ বীর্যবান সৌভদ্র দ্রৌপদয়াশ্চ সর্ব এব মহারথः। अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तम नायकमम सैन्यस्य संसार्तन्थान् ब्रवीमिति। ॐ भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थाम विकर्णश्च समदत्तिस्तथैव च अन्ये स बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धे विशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् अपर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु स सर्वेषु यथा भागम् अवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जयं हर्षं कुरु वृद्धः पितामहः सिंहनादं विनादच्च शङ्खं दम्नो प्रतापवान्। ततः शङ्खाश्च भैर्यश्च पणबाणखगमुखाः सहसैवावहन्यन्त सशब्दस्तो मुलोऽभवत्। ततः सेतोर्हयोरुक्तै महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्त विजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुभीष्णमणिपुष्पकौ। काश्यश्च परमेष्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः। द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खां दध्मुः पृथक् पृथक्। सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलोऽव्यनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। हृषीकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच। सेनयोरुभयोर्मध्ये रथं स्थापय महोच्युत यावत् तान् निरीक्ष्येऽहं युद्धकामानवस्थितान् कर्मया सह उद्विग्नम् अस्मिन् रणसमुद्यमे। ईक्षमाणानवेक्ष्येऽहं ये यतोऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियः चिकीर्षवः। सञ्जय उवाच। एवमुक्त्वा हृषीकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति। तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव। সেনয়োরুভয়োরপি তান সমীক্ষ্য শকুন্তয়ঃ সর্বান বন্ধূন অবস্থিতান কৃপায়া পরাবিষ্টু বিষীদন্যদমব্রবীৎ। অর্জুন উবাচ দৃষ্টেমান স্বজনান কৃষ্ণ ইউৎসন সম অবস্থিতান ছিদন্তি মম গাত্রাণি মুখং চ পরিশুষ্যতি ব্যপথুশ্চ শরীরে মে রোমহর্ষচ্চ জায়তে গাণ্ডিবং সংসতে হস্তাত্বক সেব পরিধরিয়তে ন চ শক্নম্যবস্থাতুং ভ্রমতীব চ মে মনঃ নিমিত্তানি চ পশ্যামি বিপরীতানি কেশব ন চ শ্রেয়ঃ ন পশ্যামি হত্বা স্বজনমাহবে ন কাঙ্ক্ষে বিজয়ং কৃষ্ণ ন চ রাজ্যং সুখানি চ। কিং নো রাজ্যেন গোবিন্দ কিং ভোগৈর্জীবিতেন বা ইয়াস্যেমর্ত্যে কাঙ্ক্ষিতং নো রাজ্যং বহা সুখানি চ। তয়মেহ অবস্থিতা যুদ্ধে প্রাণাঁস্ত্যক্ত্বা ধনানি চ আচার্যাः পিতরः পুত্রাস্তথৈব চ পিতামহাः মাতুলাः শ্বশুরাः পুত্রাः শ্যালা সম্বন্ধিনস্তথা এতান্ন হন্তুমিচ্ছামি ঘ্নাতোऽপি মধুসূদন। ওম পিতৃলৈক্যরাজ্যস্য হেতুঃ কিং नु মহীকৃতে নিহত্য ধার্তরাষ্ট্রান কা প্রীতিঃ স্যাজ্জনার্দন পাপমেবাশ্রয়েদস্মাन् হত্বা তান ততায়িন। তস্মান্নার্হা বয়ং হন্তুং ধার্তরাষ্ট্রান সবান্ধবান স্বজনাং হি কথং হত্বা সুখিনঃ স্যাম মাধব। यद्यप्येते ন পশ্যন্তি লোভোপহত চেতসः কুলক্ষয় কৃতং দোষং মিত্রদ্রোহে চ পাতকम्। কথং নো জ্ঞেয়মস্মাভিः পাপাদস্মান্নিবর্তিতুং কুলক্ষয় কৃতং দোষং প্রপশ্চাদ্भिर्जनार्दन। কুলক্ষয়ে প্রণশ্যন্তি কুলধর্মাः সনাতনাः ধর্মে নষ্টে কুলং কৃষ্ণ অধর্মো হ্যভবত্কুতো। অধর্মাভিভবাৎ কৃষ্ণ প্রদুষ্যন্তে কুলস্ত্রিয়ঃ স্ত্রীষু দুষ্টাসু বাঞ্ছেয় জায়তে বর্ণসংকরঃ। সংকরো নরকায়ৈব কুলঘ্নানাং কুলস্য চ। পতন্তি পিতরো ह्येषাং লুপ্তপিণ্ডোদকক্রিয়াঃ দোষৈরেতৈঃ কুলঘ্নানাং বর্ণসংকরকারকৈঃ। উৎসদন্তে জাতিধর্মাঃ কুলধর্মাশ্চ শাশ্বতাঃ উৎসন্ন কুলধর্মাণাং মনুষ্যাণাং জনার্দন নরকে নিয়তং বাসো ভবতীত্যনুশুশ্রুমঃ। অহো বত মহৎ পাপং কর্তুং ব্যবসিতা বয়ং যদ্রাজ্যসুখলোভেন হন্তুং স্বজনমুদ্ধতাः। যদি মাম প্রতীকারম অশস্ত্রং শস্ত্রপাণয়ঃ ধার্তরাষ্ট্রান্হন্যুস্তন্মে ক্ষেমতরং ভবেৎ। সঞ্জয় উবাচ এবমুক্ত্বার্জুনঃ শঙ্খে রথোপস্থ উপাবিশৎ বিসৃজ্য সশরং চাপং শোক সংবিগ্নমানসঃ। ওমিতি শ্রী মহাভারতে শতসহস্রায়াং সংহিতায়াং বৈয়াসিক্যাং ভীষ্ম পর্বণি শ্রীমদ্ভগবদ্গীতাসু উপনিষৎসু ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণার্জুন সংবাদে অর্জুন বিষাদ যোগ নামকম প্রথম অধ্যায় সমাপ্তম। ওম যদক্ষরং পরিভ্রষ্টং মাত্রাহীনং চ যদ্ ভবেৎ পূর্ণং ভবতৎ সর্বং তৎপ্রসাদ জনার্দনম। জয় গীতা, জয় গীতা, জয় গীতা। অধ্যায়ের বঙ্গানুবাদ। কুরুপাণ্ডব উভয়কুল ব্যূহাকারে সজ্জিত শঙ্খ ধ্বনি করিয়া পরস্পর পরস্পরকে জানাইলেন, যুদ্ধ আরম্ভ হোক, আমরা প্রস্তুত। এমতাবস্থায় অর্জুনের কেন বিষাদ? অর্জুন যখন উভয় দলের সম্মত, তখন যুদ্ধ হইবে, যুদ্ধ বাঁধিবেই বাঁধিবে। যুদ্ধ বাঁধিবার ঠিক পূর্ব মুহূর্তেই বীর কেশরী অর্জুনের কেন বিষাদ? কেনই বা তাহার ইতর সুলভ দীনতা? দুষ্টের দমন, শিষ্টের পালন ক্ষত্রিয়ের ধর্ম। আকাশ বাতাস কাঁপাইয়া বাজিয়া উঠুক ধর্মের বিজয় বিষাণ, উঠুক গগনে সত্যের উন্নত ধ্বজান, প্রদান করিয়া জনমনে শান্তির অনিন্দ্য সৌন্দর্যের আশ্বাস। শ্রীকৃষ্ণ জগতের গুরু, আসিয়াছেন গুরুর আসনে। ভূমিতে থাকিয়াও ইনি ভূমায় শান্ত, শিব, নিরাকার, অদ্বৈত ব্রহ্মসত্তায় প্রতিষ্ঠিত। ধৈর্যের ও স্থৈর্যের দিক দিয়া তাহার পরিচয় অটুট। শ্রীকৃষ্ণ অর্জুনের বিষাদে প্রথমে নীরব ভূমিকা পালন করেন, কারণ অর্জুনের বিষাদ প্রকৃত বিষাদ। অর্জুন শ্রেয়কামী, ভোগমুক্ত অর্জুনের চিত্ত। আমরা দেহরামী, অর্জুন আত্মারামী। আমরা ভোগী, অর্জুন যুগী। যুগী বলিয়াই তত্ত্ব কথা জানাইতে আসিলেন স্বয়ং যোগেশ্বর। তাই আজ দেশকাল পাত্রের পূর্ণমিলন হল। শুভক্ষণে শুভযোগে গুহ্য যোগ কথার অবতারণা হইল কলির সন্ধিক্ষণে। পরম প্রভুর গূঢ় অভিপ্রায় ধর্মরাজ্য স্থাপন, দুষ্টের দলন শিষ্টের পালন পরিকল্পনা অনুসারে সুসম্পন্ন হইল। দেশ কুরুক্ষেত্র পুণ্যক্ষেত্র, কুরুক্ষেত্র সর্বকালের সর্বজীবের ধর্মক্ষেত্র। তাই পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল, পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল, অর্জুনের উপর লক্ষ্য করি এ বাণী সবারে শোনায়েছিল। অর্জুনের উপর লক্ষ্য করি এ বাণী সবারে শোনায়েছিল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। গীতা নহে কোনো দেশের জাতি, গীতা ভারতে, গীতা পৃথিবী। গীতা নহে কোনো দেশের জাতি, গীতা ভারতে, গীতা পৃথিবী। হিন্দু অহিন্দু পুরুষ নারী, হিন্দু অহিন্দু পুরুষ নারী, তাপিত পরাণ জুড়াইল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। গীতা জ্ঞানালোক আলোক জালে, বিশাল আধার সজল দীপালে। গীতা জ্ঞানালোক আলোক জালে, বিশাল আধার সজল দীপালি। আমি পাইতে দেখিতে জীব উদ্ধারিতে পার্থ সারথি দাঁড়াইল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। অর্জুনের উপর লক্ষ্য করি এ বাণী সবারে শোনায়েছিল। অর্জুনের উপর লক্ষ্য করি এ বাণী সবারে শোনায়েছিল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। পুণ্যভূমি কুরুক্ষেত্রে ভগবান গীতায় বলেছিল। প্রেমানন্দে গীতা প্রীতে। জয় দাও জয় দাও। প্রেমানন্দে গীতা পিতে জয় দাও জয় দাও, প্রেমানন্দে গীতা পিতে জয় দাও জয় দাও, জয় গীতা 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 জয় গীতা। জীবের নিস্তার লাগে ভগবান হরি, জীবের নিস্তার লাগে ভগবান হরি। অবনীতে অবতীর্ণ গুরু রূপ ধরি, মহিমাতে গুরু কৃষ্ণ সমতুল্য জান। ও গুরু বাক্য হৃদে সত্য বলে মান। জ্ঞান করোনা কখন, ও গুরু নিন্দা প্রভু কর্ণে করুণা শ্রবণ। তথা না যাইবে, ও গুরু নিন্দুকের মুখ প্রভু না হেরিবে। শাস্ত্রের বচনে গুরু রূপে কৃষ্ণ কৃপা করেন ভক্তগণে। গুরু পিতা গুরু মাতা গুরু হনুপতি, ও গুরু বিনে আমার নবে নাহি অন্য গতি। বারে বারে। গুরু রুষে কৃষ্ণ কভু না রাখে তাহারে। ভজ মন ভজ রে। গুরুর চরণ অমূল্য ধন, ভজ মন ভজ রে। সদ্গুরুর শ্রীচরণ, ভজ মন ভজ রে। পাপ তাপ দূরে যাবে, ভজ মন ভজ রে। কাপিত প্রাণ শীতল হবে, ভজ মন ভজ রে। গুরুর চরণ মূল্য ধন, ভজ মন ভজ রে। জয় গুরু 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 জয় গুরু। তোমরা যতই যাও না মন্দির মসজিদ, যতই করো গঙ্গা স্নান, বাবা মাকে না বাসিলে ভালো হয় না খুশি ভগবান। অনুরোধের গান, অনুরোধের গানগুলো আজকে আমি করব। প্রায় 8-9টা অনুরোধের গান আছে, কিছু করা গিয়েছে, তারপর চেষ্টা করব সেই অনুরোধের গানগুলো আলোকে আলোচনা এবং সে গানগুলো করার চেষ্টা করব। তোমরা যতই যাও না মন্দির মসজিদ, যতই করো গঙ্গা স্নান, বাবা মাকে না বাসিলে ভালো হয় না খুশি ভগবান। বাবা লোকনাথ বলছেন, ঘরের দেবদেবীকে পূজা না দিয়ে যদি আমার পূজা দাও, সেই পূজা আমি গ্রহণ করব। আগে ঘরের দেবদেবী পিতামাতাকে শ্রদ্ধা করো, ভালোবাসো, পূজা করো। গৌরাঙ্গ মহাপ্রভু একজনকে ফিরিয়ে দিয়েছিলেন, ভট্ট রঘুনাথ, রঘুনাথ ভট্টকে ফিরিয়ে দিয়েছিলেন, বলা আগে গিয়ে পিতামাতার সেবা করে আসো, তারপর ভজন আসি। পিতামাতার সেবা করো যে ভগবানকে পাওয়া যায়, এটা গৌরাঙ্গ মহাপ্রভু শিক্ষা দিয়েছেন। হরিবল হরিবল হরিবল। এজন্য পিতামাতার চোখে জল ঝরিয়ে আপনি যতই ভগবানকে ডাকুন না কেন, আপনি ভগবানের সেবা করুন না কেন, আপনার ডাকে ভগবান খুশি হবে না। পিতা মাতা যা হবে হোক, আগে পিতা মাতার মুখে হাসি ফুটান। ঠাকুর অনুকূল চন্দ্রজি বলেছেন, পিতাই শ্রদ্ধা মাহে টান, সেই ছেলে হয় সাম্যপ্রাণ। পিতার প্রতি শ্রদ্ধা থাকতে হবে আর মায়ের প্রতি অশেষ টান থাকতে হবে। তোমরা যতই যাও না মন্দির মসজিদ, যতই করো গঙ্গা স্নান, বাবা মাকে না বাসিলে ভালো হয় না খুশি ভগবান। বাবা মাকে না বাসিলে ভালো হয় না খুশি ভগবান। বাবা মাঝে সবার সেরা এই জগৎ সংসারে, তাদের সেবা করলে পাবি সকল দেবতারে। বাবা মাঝে সবার সেরা এই জগৎ সংসারে, তাদের সেবা করলে পাবি সকল দেবতারে। যেতে হবে না গো তোমায়, যেতে হবে না গো তোমায় ধর্ম করতে তীর্থস্থান। বাবা মাকে না বাসিলে ভালো হয় না খুশি ভগবান, বাবা মাকে না বাসিলে ভালো হয় না খুশি ভগবান।